이게 사람이 잘 때도 약간 무의식이 있거든요. 그러니까 내가 한 가지 예를 들어줌. 자기가 잘 때 코를 겁나 고는 거야. 그래서 엄마랑 같이 자는데 이제 엄마가 뺨을 그냥 팍 때렸대. 되게 세게. 코를 고니까 뺨을 한 대 팍 때렸대. 그러고 나서 고쳐졌대. 그게 뭐냐면 자기가 긴장을 하면서 그거를 무의식을 컨트롤해서 잘 수가 있다는 거거든요. 그게 근데 그게 실제로 돼. 침 흘리는 것도 입을 이렇게 좀 열고 자게 되는 그거잖아. 근데 이제 원래 사람이 조금 기본적으로는 그런 무의식에서 그렇게 딱 안 해야 된다. 진짜 이거는 하면 안 좋고 안 해야 돼라는 걸 내가 습득을 몸으로 하게 되면은 입 안 열고 자요. 진짜. 그런 걸로 하면은 좀 글쎄 극단적인 방법일지 모르겠지만 내가 이거를 바로 고쳐야 될 이유를 잘 못 느끼잖아. 그래가지고 안 하는 거임 내가 봤을 때.